హాయ్ ఆల్. ఎంత మంచిగా వీడియోస్ చేసినా అవ్వట్లేదు కానండి, ఏదో పిచ్చి పిచ్చి వీడియోస్ చేస్తుంటే మాత్రం వైరల్ అయిపోతున్నాయండి అందరికీ. నాకైతే తెలియట్లేదు, నేను ఎన్నో రోజుల నుంచి కష్టపడుతున్నాను ఎందుకు వీడియోస్ వైరల్ అవ్వట్లేదా అని. ఇది నాయననే కాదండి, చాలామంది యూట్యూబర్స్ బాధ. నేను కాక మొన్న వచ్చిన వాళ్ళకి 10 లక్షలు 5 లక్షలు సబ్స్క్రైబర్స్ అయిపోతున్నారు, ఎప్పటి నుంచో చేస్తున్న వాళ్ళకి అవ్వట్లేదే అని బాధ. అంతే, ఇది నా బాధ మాత్రమే, ఎవరు తప్పుగా అనుకోకండి. ఈ వీడియో నేను ఆల్రెడీ అప్లోడ్ చేశాను, ఛానల్ నేమ్ కింద లింక్ ఇచ్చానండి, చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్.